예, 바닥에 두지 않고 이렇게 그 보로꼬라 그러죠. 옛날 말로 보로꼬 두 개 하고 여기 요 이제 레일 예, 요 철근을 위로 이제 요철 구조물을 위에 올려가지고 이런 식으로 작업을 합니다. 이렇게 하면 물도 잘 떨어지고요. 여기 보시면 예, 물도 잘 떨어지죠, 여러분 보이시죠? 예. 그리고 이게 바닥에 하면 안 돼요. 그래서 지상으로 이렇게. 그래서 살짝 여기 아침 햇살이 살짝 마른 다음에 제가 좋은 기운 받는 고춧가루가 될 것 같습니다.